자, 대패 삼겹살 올라갑니다. 아, 이 정도는 뭐야지. 야, 오늘 소뚜껑 대패 삼겹살 여기 구울 거거든요. 와, 벌써 장작불이 와 뜨겁습니다. 와, 후덕하네 그냥. 자, 볼락김치 와 시원합니다 지금. 저번 주에 담았는데 아 비주얼 좋죠. 자, 대패 삼겹살 올라갑니다. 아, 이 정도는 뭐야지. 아, 소뚜껑이 탄다 된다. 이제 탄다. 아, 대패 삼겹살은 스피드가 생명입니다. 자, 여기서 초벌을 해가지고 바로 절로 옮길 겁니다. 자, 갑니다. 기가 막히게 어떻게 봐? 우와, 기가 막히게 땀나. 고기 뒤집었다. 이제 다음 판에 고기 이거 되게 돌파의 하이라이트다 지금. 야, 묵은김치 때깔 좋습니다. 와, 우리는 이렇게 오래 사귄 사람들은 이 묵은김치가 타야 되거든요. 아, 익으면 익을수록 좋은 관계입니다, 우리는. 야. 아, 냄새부터 다르네. 저 다르죠. 클라스가 이 정도는 돼야. (1800만) 직장인 여러분, 구독자 여러분, 반갑습니다. 주말 한정된 시간에 자유롭고 구속받지 않는 자연인의 삶을 살고 싶은 이대로 가요. 이번에는 체육관 동생들을 불러 모았습니다. 반갑습니다. 자, 이 우리 동생들한테는요 뭘 해줘도 아깝지 않습니다. 그래서 우리 동생, 우리 재수씨가 좋아하는 이 대패 삼겹살을 시작으로 돌판구이, 그리고 가리비구이, 그리고 라면까지 한번 오늘 달려보도록 하겠습니다. 자, 재님 가자. 오자. 아, 아, 박수인다. 이거 뭐 한개 끓임. 자연 단풍기라서 뭐 장난 아니네. 와, 뭔가. 우와. 이거 살려야겠다. 순두에 맛있나? 아니, 순도 이건 한 게 아니고 이거 대갈통 있다. 대갈통 그거 밑에 이 꽂는 게 따로 있네. 밑에 가스집 가면 이거 판다. 업소용 가스 나락하면 준다. 아까 이거 대갈통 꽂히네. 소뚜껑이 딱 들어간다 그냥. 안 되면 내가 깔아줄게 갖고. 소뚜껑 내가 깔아줄게 그래야 돼. 사실은 소뚜껑 있는 건 없는 거 차이. 까지 잘 넘어가네. 이거는 소맥이 아니고 소주다. 아니 자, 김치가 소주 대라. 김치가 진짜 지금 김치가 김치가 완전 진짜 항아리에서 다 탔다 이가 내가 김치를. 이 아들은 맥주 오케이. 앉아. 얼굴 잘리면 안 된다. 영상에서 얼굴 잘리면 큰일 난다. 오케이. 자, 한잔 하시다. 반갑습니다. 야, 이런 맛에 시골에서 소주 한잔 먹는 거 아이가? 역시 분위기 좋은 사람들에게 모으니까 텐션이 그냥 올라가네. 된장, 이거 된장. 오늘 너무 짜렸던 건 잘 넘어가네. 잘 넘어가지. 원래 술은 야외에서 먹으니까 확실히 다르네. 지복 없는 식당에서 먹으면 뭐든지 맛있어요. 아니 이 김치 갖고 김치찌개 먹으면 장난 아니야. 좋지. 막판에 라면도 하이라이트다. 해장이 해장. 끝내준다. 자주 온 사람은 좀 뭐. 니손 먹지. 확실히 맛있는 거 먹으면 말이 없어진다. 많이 먹어.
이 장작불 있는데 엄청 딱이죠? 예. 한 개 피어난 게 차이가 난다니까. 생각보다 무장고비 안 해도 될 뻔했네. 뭐? 무장고비 안 해도 될 뻔했어. 옷을 무장공실 안 입어도 될 뻔했어. 저기 때문에. 아니, 나 겁나 추울 줄 알고. 이 장작이 엄청 크다니까. 이걸 안 집히면 추워 죽는다, 이제. 발가락이다. 아, 이게 진짜 같이 볶아보면. 아니, 근데 정우 씨는 이 대패 삼겹살을 왜 좋아해요? 담백하고 예. 좀 이렇게 좀 산뜻하게 해서 먹으면 약간 좀 바삭거리고 아, 바삭바삭한 거. 네네네. 아. 그러니까 두꺼운 건 또 왜 싫어하는데, 약간? 식감이 저는 이렇게 얇은 게 좋더라고요. 아. 질기지 않고 어. 고소하고. 제일 중요한 거는 네. 안 기다려도 된다. 금질 높은 사람들한테 딱 맞네. 네, 맞아요. 조금 탄다 싶으면 쌍추를 여기 깔고 고기를 위에 얹으면 돼. 아, 갈수록 아이템이 업그레이드돼요. 아. 고깃집에서 고기 많이 먹을 때 하는 이 아이템. 많이 먹은 사람이 잘하는 게거든. 어. 아, 이게 운치 있다. 자, 한잔 합시다. 자. 자주 놀러 온나? 네. 아, 우리 구독자 여러분들께서 우리 집에 놀러 오고 싶어 죽는데 이 코로나 때문에 검증이 안 돼가지고 제가 어떻게 뭐 오라 가라 소리를 못 합니다. 그거는 좀 이해를 좀 해주십시오. 제가 구독자 1만 명 특집도 기획을 했었는데 코로나가 서부 경남 쪽에 너무 확산하는 바람에 이 무기한 연기를 했습니다. 일단 코로나가 조금 잡히면 다시 한 번 더 추진을 해보도록 하겠습니다. 양해 좀 부탁드립니다. 예. 아유, 고맙습니다. 건강에 이상 없죠? 아, 형님. 열 체크 다 하고. 열 체크 다 하고. 오케이. 아침마다 열책하고 오늘도 열책하고 왔습니다. 아, 역시 직장인 이대로가 네. 방송을 안 올리면 저 때문에 코로나 걸려. 우리 동생들은 저하고 한 살 터울입니다. 진짜 친구 같은 동생들이기 때문에 이 거부감 없이 봐주셨으면 고맙겠습니다. 와, 그래도 아까 많아 보이는데 벌써 다 먹어가네. 그러니까. 맛있다. 또 뭐는 다 먹네. 소금이니까 안 했는데 괜찮나? 네. 김치가 있어요 이거. 맛있네요. 오늘 누가 늦었노? 네, 잘 접니다. 갔습니다. 형님 친구분 접니다. 아, 그래요? 아. 아. 아니, 그래도 요 소맥이 맛있네. 한 7년, 8년 만에 한번 본 것 맛있나? 같은데. 응? 아, 저, 어. 네, 소주 연해줄게. 조금만. 아, 그럴까요? 네, 소맥으로 달려야겠습니다. 아, 예. 완전. 기분이 좋아서. 네. 크리스마스 안 먹으려 했는데 자꾸 넘어가요. 아, 한잔 해야죠. 아, 한잔 안 할 수가 없지. 마법의 장소인 것 우측 있어요. 아, 소주가 넘어가네요. 아, 또 나올까 봐네. 참 기다리고 있다 이가. 혹시나 우리 일단 거리감을 넣어야 돼. 자, 한잔 하자. 요 오면 여러분 술 못 마시는 사람들도 자연스럽게 술을 딱 먹을 수 있어요, 진짜. 자, 이대로의 힐링에는 끝이 없다. 자연인, 가자! 자. 아, 진짜 술 못 마시는 사람도 달다. 오고 술 달라고 하는데 니 어제 술 못다, 니도. 어제는 그제 못 나? 어제 내랑 통화할 때 못 다. 네, 목요일 먹죠. 목요일. 어. 목요일 날. 간이 세기네 가면. 나 어제 한 잔 먹는데. 오자마자 여기 총에서 한잔 해. 오늘 주제는 우리 친구만 아직 결혼 안 했다니까 형님. 우리 다 결혼도 하고 아도 있지만 우리 또 오래 본 우리 또 형님 동생 한국 챔피언 또 되고 인마 이야기를 좀 들어보입니다. 결혼 저도 해야 되고. 아, 우리 동생이 공개 구원. 직장인인데요. 직장인 맞죠? 네. 서울에서 직장 생활하고 있습니다. 금융업에 종사 중인데 이 친구가 진짜 대단한 친구거든요. 같이 우리가 다 운동을 했지만은 물론 저도 운동 잘합니다. 잘하지만은 우리 친구는요, 우리 동생은요, 이 한국 챔피언 타이틀이 있거든요. 우리는 다 무관에 제한됩니다. 타이틀이 없어요. 이 친구는 타이틀도 있고 그리고 누구나 선망의 대상인 직종에서 근무를 하고 있거든요. 근데 왜 여자친구 없을까? 얼굴이 좀 박살이 났어. 아니, 얼굴 잘생겼는데 왜? 아, 자신감 있게 좀 잘생겼다. 해주세요. 잘생겼는데. 뭐 서울에 있으니까 이제 서울 말을 못 써서 그런 것 같습니다.
근데 서울 여자들은 이 경상도 사투리가 끌린다고 하는데 그것도 아닌가요? 예, 그것도 아니죠. 아, 그것도 아닙니까? 케바케입니다. 그 배정남 이런 사람들이 예. 너무 그 이상 기대치를 너무 높여놨어요. 서울 여자들은 경상도 남자들 사투리를 좋아한다고 저는 그렇게 알고 있거든요. 그래서 좋아하는 그 원빈이 사투리를 쓰면 좋아하는데 네. 제가 쓰면 별로 안 좋아하더라고요. 야, 우리 마누라 내가 사주라고 만났다 임마. 어, 맞나? 그래. 서울 사람 아니다 이가. 전라도 여자. 제가 2년 동안 군생활을 하면서 와 진짜 고참이 야 니한테는 표준어가 세뇌가 안 된다고. 와 어찌 그 맨날 듣는 게 표준어인데 그게 안 나오냐고. 확실히 주관이 있거든 제가. 자, 남자 중간 아, 못 쳐지더라고요 진짜. 그래도 근데 그 쌀은 이게- 할 수 있잖아. 쌀. 아 우리 쌀은 됩니다. 살이 아니고 쌀이에요. 누가 고치 쌀 지금 못하는 거예요? 아, 고친 사람 있어. 우랭이 고치거든. 아 진짜? 어, 서울 대단하네. 서울만 쓰던데. 누가? 안 되더라. 누구 형님? 어. 아니 그 앞번에 니는 설마 쓰면 니 얼굴이 설마 쓰면 안 되는 아, 얼굴이라. 내는 말을 안 어울리. 하면 안 돼. 그러니까 니 아니 니 말해야 돼. 사투리 나 사투리. 말을 하면 안 된다니까. 아니 앞번에 지숙이랑 서울 갔다 아이가 그 갔을 때 아니 내는 더군다나 좀 심하다 이가 사투리가 옆에서 그러니까 술 먹으면서 우리 테이블 보고 계속 웃어서 사투리 내 계속 수사하게 형제를 이야기하는데 수사하게 우리 보고 계속 웃어 앉는 기라고 막. 아니 그래도 영비가 글로벌 쪽으로 인기가 아니고 응? 전 세계 여자들을 많이 사귀어 봤어요. 아 그래. 아 맞다 니 유학도 갔다 이거. 여기서 차마 말 못하는 아니, 이거 안 된대. 이거. 안 되나? 그럼 여기까지 살릴게. 이거 안 됩니다. 이건 편집해야 돼. 아, 형님 그거 안 돼. 오케이. 아, 내 이름이 와가라도 지금 여기 다 했다 아이가 지금 막. 우리 혼자 아, 뛰어들렸다면 하면 안 되겠다. 야. 아, 진짜 우리 친구 미안하다. 야 큰일 났다. 그냥 외국 그럼 친구들이 어지럽다. 많다 이 정도로. 오, 내 입이 한 틀면 끝난다. 맞아. 잘해라. 영어를 잘해서. 낚인 것 같은데 하자. 좀 싫다 하자. 니하고 나 둘이 먹자. 헤이 나도. 이 딸내미 니. 우리 야, 레이스. 레이스. 콜. 와, 아니 근데 와 어제 와 이빨 먹는데도 와. 네, 이거 먹는다. 먹을 때는 원래 진짜 이런 날 잘 더 먹어. 잘 들어가. 여보 마늘 하나만 올려줬어. 나- 그래. 여보 이런데 결혼하면 이 책임져 뭐라. 내 책임줄게. 야, 요새 지숙이도 요리 잘한다. 진짜. 그래. 지속이든 내조 잘한다 이거. 그렇게 내조 잘하는 여자끼리 그래. 잘 통하고 잘 맞는 기라. 둘이 친하면 되게. 뭘 좋지. 내조로 잘하는 건 아니고 요리만 잘한 요새 좀 배운다는 그 말. 요새 요리 배우고. 근데 함부로 친구를 안 하면 아담지 마라. 똑같이 아들이 있어야 돼. 그래야 친구가 되는 기라. 야, 아까 형 타이 오면서 응. 이거 로또 안 샀다 하길래 로또 안 샀노? 아니 매주 사는데 그럼 응. 내가 오면서 말할게. 야, 니 생각만 너 개웃기 많은 게 로또지 할게 뭔 로또 이렇게 응. 정신 차리라. 정신 차리라. 뭘 로터라 지금. 로또다. 최고의 로또다. 형님 아직 잘 모르는데 와 그런 말 합니까? 일단 말이라도 그래 해놔야 친구가 그걸 했다 이거. 네. 자, 요거 우리 대패 삼겹살은 여기서 마무리하고 예. 진짜 오리지널 진짜 자연인만의 앞다리살. 자, 돼지 앞다리살 돌판구이로 넘어가도록 하겠습니다. 예. 자, 반갑습니다. 감사합니다. 자연 가자. 좋아한다. 직장에 이야기하고 온 거 이제? 이야기 다 했지. 아 그래요. 홍보 확실하네. 공부 확실하지 형님. 형님 오늘 작정하고 왔습니다. 아 그래. 저희 회사 저희 직원들이 뭐라 했냐면은 어. 자기 딸내미가 유튜브 이런 데 나온 사람 억수로 유명한 사람인 줄 안다고. 니 유명한 사람이라. 아니 형님. 그 맨손 그 어신 이대로 할 때부터 그 제가 다 소문냈다 아닙니까? 확실하나? 예 확실하지. 아. 이미 다 서울에 소문냈지. 또 내를 어필했겠네. 그렇지. PR했네. 예 이번에 딱 올라가면은 딱 구독자 또 올라가지 형님. 쭉쭉 올라가나. 그렇지. 어, 좋아. 형님 딱 서울 가면은 길 가면은 딱 이대로 아닙니까? 딱 한다니까. 아 맞나? 아니, 니 서울 가면 딱 바로 표준어 놔야 되는 거 아이가? 이대로 씨 아니에요? 확실하네. 야, 표준어는 끝만 올리면 된다 알겠나? 니 근데 누가 들어도 경상도 말이다 그거는. 아 그렇습니까? 어. 딱 봐, 저는 서울말이라고 생각하고 있었는데 이제 유하게 이제 무유해. 니 아니 니 아니 톤이 보니까 영빈은 그냥 일자로 가는 거고 형님이랑 저랑은 약간 오르막 내리막 오르막 내리막입니다. 그 니만은 그렇게 생각한다. 서울 사람들 그렇게 생각 안 한다. 나는 어. 궁금한 게 니 일할 때 설마 쓸까 이거? 설마 한 번만 쓰지. 한 내가 다 아니, 다른 해봐. 전화. 잠깐만. 어. 그러면 아니
잠깐 전화하면은 내 회사가 드러나기 때문에 안 돼. 아니 회사 아니 딱 이야기- 얘기하면 되지 그러면. 회사 딴 이야기 거 딴거 이야기. 아, 그거 잠깐. 그럼 메리츠 하자 해라. 그냥 메리츠 하자. 오케이. 메리츠. 메리츠. 그러면 테스트. 네가 들어라. 어. 띠르릉. 자, 여보세요. 아, 네. 아, 예, 제 대출 때문에 전화 드렸어요. 대출요? 내 대출 얼마 됩니까? 영업 좀 가셔서 상담 받으시죠. 야, 아, 어색한데. 저거 어색하다. 아니다.